ఎంత కాడికి వచ్చింది వర్క్? స్లైడింగ్. స్లైడింగ్ వర్కా? ఇంకేం కానట్టుంది కదా. బార్డర్ వస్తుంది. హ్యాండిల్ ఎక్కడ వస్తాయి? హ్యాండిల్ ఈ సైడ్ ఇక్కడ ఇక్కడ దానికి బార్డర్ హ్యాండిల్. హ్యాండిల్ లోపల ఖాళీగా ఉందిగా. సెల్ఫ్లు. సెల్ఫ్లు వేయాలా లోపల? బీరువా లాగానా? పైన పైన పని ఉంది, రీకటింగ్ చేయాలేమో. పైన రీకటింగ్, కింద హ్యాండిల్. డోర్ క్లోజ్ చేసి సాఫ్ట్ క్లోజ్ రా ఇంగ్లీష్లో. స్లోగా వెళ్ళిపోతాయా? స్లో వెళ్ళిపోతాయి. వావ్. ఇంకా పైన హ్యాండిల్ పెట్టాలి. సరేలే, రేపు నువ్వు బార్డర్లు ఆ హ్యాండిల్ పెట్టాక తీద్దాం. చీకటి అయింది అయినా.